వెల్కమ్ బ్యాక్ టు సిటీ న్యూస్. అంకిత భావంతో కృషి చేస్తే ఆంగ్ల భాషను సునాయాసంగా మాట్లాడవచ్చని నేరు నికేతన్ మేనేజింగ్ డైరెక్టర్ మురళీకాంత్ అన్నారు. స్థానిక బోస్ రోడ్ లోని నేరు నికేతన్ విద్యా సంస్థలో సోమవారం సాయంత్రం జరిగిన కార్యక్రమంలో ఆంగ్ల భాషలో అత్యంత ప్రతిభ కనబర్చడమే కాకుండా చక్కటి క్రమశిక్షణ సత్ప్రవర్తన చూపించిన బాలబాలికలను ఆయన ఇంగ్లీష్ లాంగ్వేజ్ ప్రొటెక్టర్ బ్యాడ్జీలు అందజేశారు. ఈ సందర్భంగా మురళీకాంత్ మాట్లాడుతూ తెలుగు కథలను ఆంగ్ల భాషలోకి అనువదించడం నేర్చుకుంటే రెండు భాషలపై పట్టు సాధించవచ్చని అన్నారు. ఆంగ్ల అంతర్జాతీయ భాష కాబట్టి దాన్ని మాట్లాడడం వల్ల ప్రపంచంలో ఎక్కడైనా ఏ రంగంలోనైనా రాణించడానికి అవకాశం ఉంటుందని, ఆంగ్ల భాషతో పాటు కమ్యూనికేషన్ స్కిల్స్, లైఫ్ స్కిల్స్ను తెలుసుకోవడం వల్ల జీవితంలో ఉన్నత శిఖరాలను అధిరోహించవచ్చని మురళీకాంత్ తెలిపారు. నెహ్రూ నికేతన్ స్పీకింగ్ ట్రీ సంయుక్తంగా నిర్వహించిన ఈ కార్యక్రమంలో స్పీకింగ్ ట్రీ అకాడమిక్ డైరెక్టర్ విజయ్ కృష్ణ ప్రసంగించారు. ఈ కార్యక్రమంలో పాల్గొన్న బాలబాలికలు పలు అంశాలపై అడిగిన ప్రశ్నలు ఆత్మవిశ్వాసంతో ధైర్యంగా ఆంగ్ల భాషలో అనర్గళంగా జవాబులు చెప్పి ప్రశంసలు అందుకున్నారు. ఆంగ్ల ఉపాధ్యాయులు తేజస్విని రమాదేవి ఈ కార్యక్రమాన్ని పర్యవేక్షించారు. ఇన్ స్పీకింగ్ ట్రీ క్లాసెస్ ఐ ఎంజాయ్ అండ్ వాట్ టాస్క్ మ్యామ్ రమా మ్యామ్ గివ్ ఐ పార్టిసిపేట్ ఫస్ట్. ఓకే. I am excited in participating some challenges in a speaking tree. What was the biggest challenge that you found? Rolling trophy. A rolling trophy. Did your class win the rolling trophy? Yes, our class can be win the rolling trophy. We'll do one thing. Next time we'll have such celebration and we will give the trophy also. Who is your class teacher, by the way? Bashira teacher. Study very well. Excellent. So thank you all the teachers standing here. A good thing that you found in speaking trees classes. Verbs, sir. Verbs. So you learned about verbs. Yes. Anything else you learned apart from verbs? I want a bronze card. How many bronze cards do you need? 5. Come on, Jerry. No, I can't give those many. Okay, I'll give you one bronze card. Okay? Okay. Thank you so much for participating. They are trying to motivate the others to speak in English. Right? The name itself says that English language protector, which means that they want everyone to speak in English. So, as a part of encouraging our spoken English skills or communicating communication skills in the students, we Nehru Niketan has tied up with this particular wonderful organization Speaking Tree, and we are working together for the past 3 years. And as you all know, the why we need to insist on this particular communication skills. Because at the end of the day, whatever we score, whatever the marks we score, or whatever the great achievements we made, unless and until we expose ourselves, unless and until you tell yourself that I did this, naaku idu vachu nenu cheyagalanu nu cheppukolekapothe, whatever skill you have, it doesn't make any sense. A language is such a bridge to communicate or to express your views to the other person. Now, why English? Why are we insisting on English? Because we all know that English is a global language, and we at Nehru Niketan, we believe that in a quote saying that think global but be local. What do you learn from speaking tree? Are you all speaking in English in the school? What is the guarantee? Are you all speaking properly? Tell me, then do this exercise. How many of you speak English? How many of you are speaking English in the school? Do one thing. Who is your speaking tree trainer? Tejaswini ma'am, we'll do one thing. There are few ELP trainers, members today. We will have one more club also. You give those clubs. By the way, have you started collecting bronze cards? Is there any gold club member? You started collecting bronze. How many bronze cards have you collected? 1, 2, 2. You have got already 2. పట్టణ రామలింగేశ్వరపేటలోని శ్రీ రామేశ్వర స్వామి దేవస్థానం నందు సామూహిక కుంకుమార్చన అత్యంత వైభవంగా నిర్వహించారు. సుమారు 250 మంది సుహాసినులు పాల్గొని అత్యంత భక్తి శ్రద్ధలతో ఈ సామూహిక కుంకుమార్చన నిర్వహించారు. అనంతరం భక్తులకు అన్నప్రసాద వితరణ చేశారు. కార్యక్రమాన్ని ఆలయ యువో హరిప్రసాద్, ఆలయ అర్చకులు మరియు దాతలు పర్యవేక్షించారు.
కార్తీక మాసంలో వార్షికంగా మన పట్టణంలో ఉన్న మహిళలచే సుహాసినిలచే సామూహిక కుంకుమార్చన కార్యక్రమం జరిగింది. ఈరోజు ఆదివారం ఈరోజు కార్యక్రమం నిర్వహించడం జరిగింది. ఈ కార్యక్రమంకు గంగరాజు రామకృష్ణ గారు, మా అర్చక స్వామి అయిన వడ్లముని రాఘవేంద్ర శర్మ గారు ఆధ్వర్యంలో ఈ కార్యక్రమం జరిగింది. తదుపరి సుహాసిలందరికీ మహిళలకి స్థానికంగా భక్తులు ఏర్పాటు చేయబడిన అన్నప్రసాదం వితరణ కార్యక్రమం కూడా జరుగుతుంది. కార్తీక మాస విశేష సందర్భంగా ఈ కార్యక్రమం చక్కగా మనం ప్రతి ఏటా సంవత్సరం ప్రతి సంవత్సరం నిన్నదిన అభివృద్ధిగా చక్కగా స్వామివారికి అమ్మవారికి కుంకుమ పూజలు మన తనాల పట్ల నుంచి సుహాస్ అందరి చేత వచ్చి చాలా విశేషంగా వచ్చి ఉదయాన్నే చక్కగా ఉపవాసం ఉండి ఏం తినకుండా వచ్చి చక్కగా ఆ అమ్మవారి మరి చక్కగా స్వామివారి కుంభ కోసం 250-300 మంది మధ్యలో స్వామివారికి చక్కగా కుంభ పూజలు చేసుకున్న సుహాసిని అందరూ వచ్చేసి చాలా భక్తి శ్రద్ధలతో చక్కగా అమ్మవారి దగ్గర కూర్చొని అందరూ సుహాసిని అందరూ చక్కగా చేసుకున్నారు. ఇలా చాలా అద్భుతంగా జరిగిన కార్యక్రమం. ఈ కార్యక్రమం అనంతరం చక్కగా సుమారు 400 మంది దాకా స్వామివారి అన్నప్రసాదం స్వామివారి ప్రసాదం స్వీకరించబడిన వచ్చిన కావున అందరు భక్తులు తీర్థప్రసాదం స్వీకరించి అందరు స్వామివారి కొరకు ప్రార్థన చేస్తున్నాం. అలానే రేపు 2వ తారీఖు వచ్చే డిసెంబర్ 2వ తారీఖు స్వామివారికి అన్నాభిషేకం జరిగింది. సుమారు కింటన్నర పెట్టి అన్నంతో అభిషేకం చేసి స్వామివారి దాన్ని దగ్గరం చేసి చక్క వచ్చిన భక్తులందరికీ స్వామివారి తీర్థప్రసాదం వినియోగిస్తాం. స్థానిక బోస్ రోడ్లోని శ్రీ వాసవి కన్యకా పరమేశ్వరి అమ్మవారి దేవస్థాన ప్రాంగణంలో కార్తీక మాసం పర్వదినం సందర్భంగా కోటి దీపోత్సవం వైభవంగా నిర్వహించారు. వార్షికంగా ప్రతి సంవత్సరం నిర్వహించినట్లుగానే శ్రీ వాసవి మాత ఫ్రెండ్స్ సర్కిల్ వారు కార్తీక కోటి దీపోత్సవ కార్యక్రమాన్ని వైభవోపేతంగా నిర్వహించారు. కోటి దీపోత్సవ క్రతును వాసవి కన్యకా పరమశ్రీ అమ్మవారి సత్రం కమిటీ అధ్యక్షులైన నూకల వెంకట వేణుగోపాలరావు, కమిటీ సభ్యులు పర్యవేక్షించారు. వాసవి మాత ఫ్రెండ్స్ సర్కిల్ కమిటీ సభ్యులందరూ అత్యంత భక్తి శ్రద్ధలతో పరమేశ్వరుని యొక్క పూజాదికాలను శాస్త్రయుక్తంగా నిర్వహించారు. ఈ కార్యక్రమాన్ని వేలాది మంది ఆహుతులు నిర్వహించగా వందలాది మంది కన్నుల పండుగ తిలకించి భగవత్ కృపకు పాత్రులయ్యారు. ఈ కార్యక్రమాన్ని కమిటీ సభ్యులు మద్దాలి యశ్వంత్ గుప్తా, కోడూరు రామబ్రహ్మం, నాలం దిలీప్ కుమార్, కొమ్మూరు సురేంద్ర, ఎన్ సాయి వెంకటేష్, బిఎఫ్ సాయి, మద్దాలి ప్రణీత్, చేప్రోలు కిషోర్, విజయకుమార్, సురేష్ కుమార్, గురవయ్య, అన్న వెంకటేష్ బాబు, ఫణి సంపత్, కె మహేష్ బాబు, చిదిల్ల పవన్ కుమార్, ఆలపాటి విజయసాయి, దినేష్ కుమార్, దేశు హాసినిశ్రీ, నాగప్రశాంతి, దివ్య నాగశ్రీ, దిలీప్ కుమార్ మరియు అనేక మంది భక్తులు పాల్గొని కార్యక్రమాన్ని విజయవంతం చేశారు. ఆ దీపము దాన్ని వెలిగించాలి. అందరూ కూడా
చెప్పిన సంఘటనలన్నీ కూడా ప్రతి సంవత్సరం నిర్వహిస్తున్నట్టుగానే ఈ సంవత్సరం కూడా వైభవంగా కార్తీక మాస దీపోత్సవాన్ని కోటి దీపోత్సవాన్ని అత్యంత నియమనిష్టంతో భక్తి శ్రద్ధలతో వైభవంగా నిర్వహిస్తున్నారు. గత 4 నెలల నుంచి ఈ కమిటీ సభ్యులందరూ కూడా నిన్నగా కృషి చేసి ఈ ఏర్పాటు కూడా సక్రమంగా పూర్తి చేసి శ్రేష్టమైన పూజా సామాన్ తీసుకొచ్చి అలాగే శాస్త్రయుక్తంగా ఏదైతే జరపాల పూజా కార్యక్రమాలను కూడా విధి విధానం ప్రకారం నిర్వహించి వాసవిమాత కమిటీ సభ్యుల సహకారంతో శ్రీ వాసవిమాత అంగరంగ శ్రీ వాసవి మాత ఫ్రెండ్ సర్కిల్ ఆధ్వర్యంలో గత 3 సంవత్సరాలుగా అంగరంగ వైభవంగా కార్తీక దీపోత్సవ కార్యక్రమాన్ని మన బోసిరోడ్లోని వేచి ఉన్న శ్రీ వాసవి కన్యకా పరమేశ్వరి దేవస్థాన ఆవరణలో గత 3 సంవత్సరాలుగా నిర్వహిస్తున్నాము. ఈ సౌత్ రైల్వే సేలం డివిజన్ స్పోర్ట్స్ అసోసియేషన్ ఆధ్వర్యంలో తమిళనాడులో ఈ నెల 22 నుండి 24 తేదీ వరకు జరిగిన వెయిట్ లిఫ్టింగ్ పోటీలో షేక్ షబీనా పాల్గొని తన సత్తాను చాటింది. తమిళనాడులోని సేలంలో నిర్వహించిన సౌత్ ఇండియా పవర్ లిఫ్టింగ్ పోటీలో పాల్గొన్న షేక్ షబీనా అద్భుత ప్రతిభ కనబర్చింది. 84 కేటగిరీలో స్క్వాడ్ 190, బెంచ్ ప్రెస్ 90, డెడ్ ఫిట్లో 180 చొప్పున మొత్తం 460 కేజీల బరువులెత్తి మొదటి స్థానంలో నిలిచి పథకాలు సాధించడం పట్ల షబీనాను పలువురు అభినందించారు. సిటీ న్యూస్ ముగించే ముఖ్యాంశాలు మరోసారి. రసాబసగా జరిగిన మున్సిపల్ కౌన్సిల్ ప్రత్యేక సమావేశం ప్రజాధనం దుర్వినియోగం అవుతుంది అంటూ ఆరోపించిన టీడీపీ సభ్యులు వాడి వేడిగా సాగిన చర్చ. వేమూరు నియోజకవర్గం జంపని గ్రామంలో ధాన్యం కొనుగోలు కేంద్రాన్ని ప్రారంభించిన శాసనసభ్యులు నక్క ఆనంద్ బాబు. సిటీ న్యూస్ ఇంతతో సమాప్తం. నమస్కారం.